เวลาไปแจ้งตำรวจเนี่ย จะต้องใช้กำว่า ประสงค์จะให้สืบสวนเพื่อให้หาตัวคนผิดมารับโทษจนถึงที่สุดนะเจ้า ก็คือประสงค์จะดำเนินคดีจนถึงที่สุดโดยกระบวนการนั้นนะเจ้า แต่ถ้าเปิ้นสอบสวนได้แล้วว่าใครเป็นคนลงมือนะเจ้า ทรัพย์ที่เสียหาย เสียหายอย่างไร มากน้อยอย่างไร เราต้องบอกตำรวจนะเจ้า บอกไปตามความเป็นจริง อย่าบอกเกินความเป็นจริงนะเจ้า ถ้าบอกเกินความเป็นจริงเป็นการแจ้งเจ้าพนักงาน เพื่อให้รับโทษเกินกว่าความเป็นจริง ในความผิดอาญานั้น มีโทษหนักนะเจ้า นะ ทนายปอเตือนเอาไว้นะเจ้า แหมอันนึ่งนะเจ้า เมื่อแจ้งความ เมื่อร้องทุกข์แล้ว สิ่งที่เราจะต้องเอาปิ๊กบ้านก็คือ บันทึกการแจ้งความร้องทุกข์นะเจ้า เอกสารการร้องทุกข์นั่นเองนะเจ้า เมื่อพนักงานสอบสวนได้สอบสวนดำเนินการจะเรียบร้อย หยัดน้ำเสร็จสรรพแล้วนะเจ้า ฮู้ว่ามีคนลงมือกระทำ กระทำที่ไหน อย่างไร เมื่อไหร่ ความเสียหายเกิดแล้ว พนักงานสอบสวนปัจจุบันนี้มีหน้าที่นะเจ้า หน้าที่เลยนะ รัฐธรรมนูญเปิ้นเขียนไว้ และพระราชบัญญัติในเรื่องไกล่เกลี่ยบนโรงพักก็มีแล้วนะเจ้า เปิ้นหื้อตำรวจ หื้อคู่กรณีนะเจ้า ฮ้องคู่กรณีมาทำการตกลงกั๋นที่โรงพัก ในสถานที่แจ้งความนั้นนะเจ้า เสร็จแล้วเจรจาตกลงกั๋นเป๋นอย่างใดนะเจ้า ค่าเสียหายเท่าไหร่ ตกลงจ่ายไหม จ่ายแล้วจะเอาเรื่องแหมก่อ ถ้าผู้เสียหายบอกว่าจ่ายแล้วก็บ่เอาเรื่องละ ในเรื่องการทำหื้อเสียทรัพย์นั้น เป็นคดีอาญายอมความได้นะเจ้า เมื่อเป็นคดีอาญายอมความได้ คดีนั้นก็เป็นอันระงับไป แล้วก็ตำรวจเปิ้นก็ต้องทำการเปรียบเทียบปรับไปตามกระบวนการของกฎหมายนะเจ้า นั่นคือมีตั้งแต่เกิดการกระทำ ใครกระทำอย่างไร ที่ไหน เมื่อไหร่นะเจ้า เวลาอะไรนะเจ้า ประมาณเอานะเจ้า อย่าระบุให้มันชัดเจน เพราะถ้าระบุชัดเจน 1 นาที 2 วินาทีนะ ตรงนี้อันตรายนะเจ้า ถ้าบ่ใจ้เวลาตามตี้แจ้ง จำเลยหลุดจากข้อหานั้นทันทีเลยนะเจ้า เพราะฉะนั้นตรงนี้ทนายปออยากแนะนำหื้อหมู่เฮาว่าในการแจ้งความร้องทุกข์ ต้องดูความเสียหายที่เกิดนั้นเกิดขึ้นอย่างไร ที่ไหน เมื่อไหร่ หื้อมันชัดเจนนะเจ้า ในสาระของกฎหมายทุกอันนะเจ้า มันจะมีธรรมะควบคู่กับข้อกฎหมายนั้น เพราะอะหยัง เพราะว่ามันเป็นจารีตประเพณีท้องถิ่นที่หมู่เฮาจาวบ้านปฏิบัติกั๋นมาเรื่อยๆ เปิ้นเลยเอานำกรอบทั้งหมดของจารีตประเพณีท้องถิ่นนั้นน่ะ วัฒนธรรมในการปฏิบัติในชีวิตประจำวัน นำไปเขียนไว้นะเจ้า ว่าการทำหื้อเสียทรัพย์นั้นน่ะ เป็นความผิดตามกฎหมาย ทำหื้อความเสียหายเกิดขึ้นอย่างไร ใครบอกว่าทำหื้อเสียทรัพย์เป็นความผิดทางแพ่ง ใช่ เป็นความผิดทางแพ่งด้วยนะเจ้า สามารถเรียกร้องค่าเสียหายทางแพ่งได้ แต่กฎหมายอาญาเปิ้นก็ได้เขียนไว้นะเจ้า ว่ามีว่าอย่างใดพ่องนะเจ้า เมื่อเสียทรัพย์แล้วต้องเยียวยาความเสียหายของเปิ้นนะเจ้า ทีนี้ในกระบวนการต่อมาในเรื่องอะหยังที่ทนายปอได้รับคำปรึกษาเมื่อไม่กี่วันมานี้ มีผู้หญิงคนนึ่งนะเจ้า ไปทำงานรับจ้าง นายจ้างหื้อหมดกู้อย่าง แต่ว่ามันก็คงมีข้อแลกเปลี่ยนบางสิ่งบางอย่างขึ้น ทีนี้นายจ้างก็บอกว่า จะเลิกจ้างละ ถ้าระยะเวลาตามสัญญาจ้างแล้วในการเลิกจ้างนะเจ้า ทำงานบ่ครบปี๋ ถ้าบ่ได้เลิกจ้างก่อนนะเจ้า บ่ได้บอกล่วงหน้าก่อนแค่ 1 เดือนนะเจ้า ตรงนี้ทนายปอก็ บอกไว้นะเจ้า ว่าต้านก็อย่าไปขูดรีดขุมทรัพย์เปิ้นมากนะเจ้า หลอกล่อเปิ้นเอารถยนต์ไป หลอกล่อเปิ้นเอาทรัพย์สินเปิ้นไปนะเจ้า เป๋นกระบวนก๋านเปื้อหื้อได้ทรัพย์สินของเปิ้นไป ระวังจะเข้าฉ้อโกงนะเจ้า ตรงนี้ทนายปอก็เตือนๆ กั๋นนะเจ้า เพื่อนมนุษย์ด้วยกั๋น อย่าหันว่าเปิ้นมีตังค์นักนะเจ้า โอ๊ย ไม่ต้องเอากำไรนะเจ้า ไม่ต้องเอาอะไรมากนะเจ้า ระวังไว้นะเจ้า ทรัพย์สินของทุกคน ทุกคนย่อมรัก ตั๊ดต๋าตั๋วเองจะต้องเสียสตางค์ โอ๊ย มิ่งนะเจ้า แต่พอเอาเปิ้นได้นี่ใค่หัวคิกคัก คิกคัก คิกคัก ฉันเก่งนะ ระวังนะเจ้า ตรงนี้ อย่าปล่อยหื้อกิเลสเข้าครอบงำจิตใจ๋นะเจ้า ต้องใจ๊ศีลห้าเข้ามากำกับในจิตในใจ๋ แล้วคุณจะอยู่ได้อย่างสงบและสันติสุขนะเจ้า ช่วงเวลานี้เป๋นช่วงเวลาที่ความขัดแย้งมันสงบก็จริง แต่ทนายปอกลัวมากเลยว่ามันจะเป๋นคลื่นใต้น้ำ อย่างวันสองวันมานี้นะเจ้า เมืองฮ่องกงนี่ก็แบบ โอ้โห ลุกฮือเป๋นไฟขึ้นมาเลยนะเจ้า มีทั้งแก๊สน้ำต๋านะเจ้า มีทั้ง โอ้โห กระบอง ที่ทนายปอไม่อยากให้เกิดความขัดแย้งกั๋นขึ้น เพราะอย่างนี้นะเจ้า ถ้าเพียงแต่ต๋อนนี้เศรษฐกิจมันอาจจะบ่รุ่งเรือง แต่มันก็ยังบ่รุ่งริ่งเหมือนฮ่องกงนะเจ้า เพราะฉะนั้นอย่าหื้อบ้านเฮาเป๋นเหมือนฮ่องกงเลยเนาะ แล้วยิ่งใผตี้เป๋นแม่ก๊าแม่ขายนะเจ้า เป๋นป้อก๊าตังหลาย ก็จ้วยๆ กั๋นนะเจ้า บางครั้งสินค้าบางอย่างยังราคาต้นทุนยังบ่ขึ้นเตื้อก็อย่าเพิ่งขึ้นนะเจ้า อย่าเพิ่งไปโกโตกกระตากนะเจ้า ทนายปอเจอราคาข้าวนึ่งเดิมนี่ 30 นะเจ้า ปัจจุบันนี้ขึ้นไป 35 ฮ้านนึ่งขึ้น 35 อีกฮ้านนึ่งขึ้น 40 นะเจ้า พอบ่เถิงอาทิตย์ ฮ้านนึ่งขึ้น 40 อีกฮ้านขึ้น 50 นะเจ้า ตรงนี้ แต่เมื่อวานซืน 2-3 วันตี้ผ่านมานะเจ้า ไปเจอร้านนึ่งแถวสันป่าคอยนะเจ้า ค่ายทหาร เลยค่ายทหารไปก่อนถึงจะถึงไฟแดง บ่ใจ้ไฟแดง สามแยกรถไฟนะเจ้า สามแยกตรงรางรถไฟ ก่อนถึงสามแยกตรงรางรถไฟนั้นนะ จะมีร้านที่เป๋นห้องแถวนะเจ้า ตรงกันข้ามกับร้านอาหารข้าวแกงนะเจ้า เปิ้นขายกิโลละ 34 บาท ยังมีข้าวแกง ข้าวนึ่งนะเจ้า ข้าวนึ่งโลละ 34 บาท เป๋นประวัติการณ์ในชีวิตเลยนะเจ้า คุณน้า คุณตา คุณยายทั้งหลาย เปิ้นก็บอกว่า ทนาย เป๋นครั้งแรกในชีวิตเลยนะเนี่ย ที่ได้กิ๋นข้าวนึ่งโล 50 40 เมื่อก่อนนี่ โอ้โห แค่ 20 นี่ก็จ่มกั๋นแล้ว จ่มกั๋นแหมนะเจ้า ข้าวยากหมากแพงขึ้นมาแล้วนะเจ้า สินค้าเกษตรหื้อมีราคาขึ้น แต่ว่าอย่าเพิ่งพุ่งปี๊ดขึ้นมาขนาดนั้นเลยนะเจ้า เพราะว่าถ้าพุ่งปี๊ดมาต๋อนนี้ ค่าแรงยังไม่ขึ้น อะไรจะตามมานะเจ้า สินค้าเกษตรขึ้น ค่าแรงขึ้น บวกกั๋นเบิ้ลเข้าไปนะเจ้า ทีนี้ก็เกิดเป๋นอุปทานนะเจ้า โอ้โห เสียงที่ อู้ ต๋ายแหละ กิ๋นข้าวแพงนะเจ้า ตรงนี้ ถ้ากิ๋นข้าวนึ่งแพง เฮาก็เลี่ยงไปกิ๋นข้าวเจ้านะเจ้า ก็บ่อ้วนตวยนะเจ้า ผอม น้ำหนักลดแน่นอน ข้าวยากหมากแพง ก็ประหยัดกิ๋นประหยัดใจ๊กั๋นลงนะเจ้า หาผลไม้ กล้วยสุกนะเจ้า สมัยน้อยๆ นะเจ้า กู้คนก็ข้าวปั้นกล้วยหน่วยนะเจ้า ก็โตมาได้ป่านนี้นะเจ้า เด็กๆ หลายคนตี้เจริญวัย ข้าวปั้นกล้วยหน่วยนี่ก็สบาย นะเจ้า แต่ปัจจุบันนี้ข้าวปั้นกล้วยหน่วยบ่มีผลสำหรับละอ่อนแล้วนะเจ้า ปัจจุบันนี้จะเป๋นซีรีแลคนะเจ้า เป๋นนมนะเจ้า ตรงนี้ทนายป๋ออย่านึกถึงข้าวปั้นกล้วยหน่วยแล้ว โอ้โห ข้าวจี่นะเจ้า ถ้าเป๋นข้าวปั้นกล้วยหน่วย แป๋งเป๋นข้าวจี่ก็ลำนะเจ้า ข้าวจี่ อะหยังก็ตี้ห่อใบตองอะ ข้าวจี่ไส้กล้วยนะเจ้า ข้าวจี่ไส้กล้วย ไส้ถั่วเหลือง ไส้มันม่วง ไส้ฟักทอง ไส้ตังหลายนะเจ้า โอ้โห อร็ดอร่อย บ่อั้นก็กระบองทอดนะเจ้า กล้วยทอด ปี่ทอดนะเจ้า ยังมีราคาย่อมเยานะเจ้า กล้วยทอด กระบองทอด ปี่ทอด ถุงละ 20 บาท กาดต้นพะยอมมีขายนะเจ้า บ่อั้นก็ซอย 6 นันทาราม มีกระบองทอดขาย โอ้ ลำแต๊ลำว่า ทนายป๋อซื้อกิ๋นนะเจ้า เมื่อ 2 วันก่อนเปื้อนเปิ้นอยู่ในกรุงเทพฯ นะเจ้า แล้วเพิ่งย้ายมาอยู่ในเจียงใหม่บ่กี่เดือนนี้เอง แล้วปรากฏว่าซื้อกระบองทอดกิ๋น เปิ้นบอก โอ้โห 20 บาทได้นักแต๊นักว่า ทนายป๋อ โอ้ย ลำก่อลำนะ ครั้งแรกในชีวิต แล้วบอกว่าเปิ้นแถมแล้วแถมแหม ทนายป๋อ ฉันยังมาเกรงใจ๋เปิ้นขนาดเลย กิ๋นของเปิ้นนัก แล้ว 20 บาทเองอะ โอ้โห อิ่มจ๋นล้นขี้ปุ่มเลยนะเจ้า เปิ้นบอก โอ้ ข้าวแลงบ่ต้องกิ๋นก็ได้เลยนะเจ้า ได้นัก ยังบ่ปอคนขายใจ๋ดีนะเจ้า ตี้ถ้าซอย 6 นี่จะมีของอร่อยและราคาถูกเยอะ ก็จะมีก๋วยเตี๋ยววังเหนือนะเจ้า ก๋วยเตี๋ยววังเหนือจะอยู่ตรงกันข้ามกับร้านกระบองทอด เข้าซอยไปประมาณบ่ถึง 10 เมตรนะเจ้า แล้วก็จะมีกระบองทอด และปี่ทอดนะเจ้า กระบองทอดนี่บ่ใจ้หมายถึงว่าไม้กระบองตี้ รปภ. เปิ้นใจ๊นะเจ้า รปภ. ของฮ่องกงเปิ้นก็ใจ๊ไม้กระบองหั้นก็บ่ใจ้นะเจ้า กระบองทอดหมายถึงกระบวนการตี้เปิ้นเอาฟักมนนะเจ้า ฟักมนหรือฟักทอง ฟักขาวนี่นะเจ้า ฟักเหลืองทั้งหลายนะเจ้า มาหั่นเป๋นท่อนๆ นะเจ้า จะเล็กประมาณครึ่งของนิ้วก้อยนี่นะเจ้า แล้วก็หั่นฝอยๆ แล้วก็ชุบแป้งทอด ใส่พริกหน่อยนึ่งนะเจ้า พริกสด แล้วก็ใส่เครื่องปรุง ปรุงรสนิดนึ่งนะเจ้า แล้วก็ชุบแป้งทอด แล้วมันก็จะออกมาเป๋นแผงๆ เปิ้นฮ้องกระบองทอดนะเจ้า หรือปลีกล้วยนะเจ้า ปลีกล้วยหั่นเป๋นฝอยๆ แล้วก็เอามาจับเป๋นก้อนเหมือนหมูทอดหนึ่งก้อนอะหยัง แต่เป๋นปลี เป๋นกล้วย ปลีกล้วยนั่นนะเจ้า เปิ้นฮ้องว่าปี่ทอดนะเจ้า ก็ลำอิ่มนะเจ้า อิ่มตังค์ ประหยัดตังค์ได้เยอะเลยนะเจ้า หนึ่งมื้อนะเจ้า ก็ท้ายซอยก็จะมีก๋วยเตี๋ยวตาเปี๊ยกนะเจ้า จะอยู่หัวสะพานนันทารามซอย 6 กลางซอยก็จะมีร้านค้าโชห่วยนะเจ้า สองสามซอย บ่ใจ้สองสามซอย สองสามร้านนะเจ้า กลางซอยนี่จะมีร้านยายลานะเจ้า จะมีร้านยาย เอ้า หลายร้านนะเจ้า เปิ้นขายของราคาย่อมเยานะเจ้า สำหรับชาวบ้านนะเจ้า ตี้ทำมาหากิ๋น ต้องประหยัดเงินใช้นะเจ้า ตรงนี้ทนายป๋อเห็นเปิ้นขายของกั๋นแล้ว เออ ดี ร้านข้าวแก๋งยายเขียวเอย ร้านจิ๊นลาบยายหนี หรือร้านกาแฟเก๊ากึ๊ก แล้วก็มีในร้านกาแฟเก๊ากึ๊กนี่ก็จะมีข้าวต้มถุง 10 บาทนะเจ้า ข้าวผัดถุง 10 บาท แต่ถ้า 10 บาทบ่มี หันเปิ้นเขียนเมื่อวันสองวันนี้ 15 บาทนะเจ้า บ่แน่ใจ๋ ข้าวต้มข้าวผัดนี่ 15 บาท เพราะ 20 บาท ทนายป๋อบ่แน่ใจ๋ ก็ยังราคาย่อมเยาอยู่นะเจ้า อิ่มจัง ตังค์เหลือเยอะนะเจ้า สำหรับซอย 6 นันทารามนะเจ้า หน้าปากซอยก็จะมีไก่ทอด ชิ้น 10 บาท 15 บาท 20 บาทนะเจ้า องค์ใหญ่ๆ ก็ 35 บาท ในขณะตี้อื่น องค์ใหญ่ๆ นี่จะประมาณ 50 นะเจ้า ก็คือส่วนขาน่องบวกสะโพกเข้าไปอย่างประมาณนั้นนะเจ้า แล้วปลาทูก็ถูกนะเจ้า กับข้าวก็จะถุง 15 บาท 20 บาทนะเจ้า ก็คือ พูดง่ายๆ คือ 25 บาทอิ่มได้นะเจ้า 30 บาทอิ่มได้หนึ่งมื้อ บางคนเป๋นสาวๆ หุ่นเล็กนิดเดียวนะเจ้า ก็ เก็บไว้กิ๋นเมื่อตอนได้แหมนะเจ้า ใส่ไมโครเวฟอุ่นต่อกิ๋นได้นะเจ้า ตรงนี้ก็ประหยัดเงินได้นะเจ้า ใครตี้หาได้วันละ 100 ก็ใช้จ่ายวันละแค่ 30-40 นะเจ้า ใครตี้หาได้วันละ 200 ใช้จ่ายวันละ 100 ได้นะเจ้า อยู่ตรงนั้น ก็ทนายปอก็เจิญจวนหมู่เฮานะเจ้า จ้างกิ๋นจ้างใจ๊จ้างตานนะเจ้า หันอะหยังก็อย่าเพิ่งซื้อ ให้คิดทบทวนว่าสภาพเศรษฐกิจปัจจุบันนี้ มันจะค่าเงินพุ่งหายขึ้นไปอีก เพราะฉะนั้นให้ระมัดระวังการใช้จ่ายนะเจ้า อ้าว วันนี้ทนายปอมาจ่มอะหยัง ตี้จ่มในเรื่องนี้ เพราะว่าหลายท่านนะเจ้า เป๋นบริษัทร้านค้าบอกว่า ค่าแรงงานจะขึ้นแล้วทนายปอ ข้าเจ้าจะเดือดร้อนกั๋นแล้ว จะบ่มีคนทำงานนะเจ้า ตรงนี้ก็ในเรื่องของกฎหมายแรงงาน รับปากคุณครู ด็อกเตอร์ปอนะเจ้า ด็อกเตอร์ปอนี่บ่ใจ้ทนายปอนะเจ้า ทนายปอคือปวีณานะเจ้า แต่ด็อกเตอร์ปอนี้จะเป๋นอาจ๋ารย์ตี้ผู้สอน กศน. ของโรงเรียนวัดศรีสุพรรณเสาร์อาทิตย์นะเจ้า รบกวนทนายปอเขียนเกี่ยวกับกฎหมายแรงงานไปเผยแพร่ให้กับนักศึกษา กศน. ด้วย ยินดีค่ะ แต่ช่วงเวลา 1 อาทิตย์ที่ผ่านมานี้ทนายปอติดงาน ต้องขอสุมาอภัยนะเจ้า สุดท้ายนี้ทนายปอต้องขอกราบนมัสการลาและสวัสดีญาติธรรมทุกท่านเจ้า ปี้น้องศรัทธา วันนี้เอาธรรมสอนมาเตสน์ศรัทธา ตะกี้นี่เป๋นก๋านบรรยาย ได้นำสาระ นำบรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ได้ไหว้พระสวดพุทธคุณธรรมคุณผ่านไป 1 ชั่วโมง เปอปาเมวา นะ ยอ ลอ โค เมอ ตี แอ ยอ ยอ ลอ โค เมอ ตอ แอ ยอ โค สู แจ โค ด้วย แจ โค กิ แม ลา แอ ลา ออ โค ลา ปา เกอ จา แว ออ แม่บูโค เป ความเจริญจงได้บังเกิดแก่ศรัทธาญาติโยม ท่านสาธุชนทุกคนทุกท่าน ขณะนี้เวลา 6 นาฬิกา รายการต่อไปขอเจิญทุกท่านฮับฟังรายการธรรมะจากยอดดอยภาคเจ๊า ดำเนินรายการโดยท่านพระอาจารย์วรรณชัย ชยานันโท ตอนนี้สัญญาณพร้อมแล้ว ขอกราบนิมนต์ครับ กราบไหว้สาถวายความเคารพ พระมหาเถระเจ้า ครูบาอาจ๋ารย์เจ้า พระภิกษุสงฆ์องค์เณรกู้ต๋นกู้องค์ตี้ฟังรายการอยู่ยังวัดวาอารามต่างๆ กราบไหว้สาแสดงความนับถือ ท่านพระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุคลื่น 91.0 วัดป่าตังเจริญ เจริญพรญาติโยมศรัทธาสาธุชนท่านผู้ฟังตี้ฟังรายการยามเจ๊าวันนี้